한글자막 by 한효정 이제이제이제 떨어지지 않을건데요 아무리 힘들어도 나아지 않을건데요 다가였던 지난 세월 이제부터 그때도 그만의 사랑 영원히 살거네요 그때도 그만의 사랑 영원히 살거네요 꽃은 꼭 할거에요 그때도 그만의 사랑 영원히 살거네요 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 한국국토정보공사 소 doing pool 한국국토정보공사 보라전걱풀 아니야? . 아가야, 너는 꺼내야지 아가야, 너는 꺼내야지 아가야, 꺼내야지 꺼내야지 왜 그내어야지 한국국토정보공사 한국국토정보공사 한국국토정보공사